వృశ్చిక రాశి. వృశ్చిక రాశి వాళ్ళు ఆర్థిక విషయంలో జాగ్రత్తగా ఉండడం అనేది చాలా అవసరము. ఇచ్చేటువంటి విషయములైనా సరే, ధనం సంపాదన విషయములైనా సరే, ఆ ఖర్చు పెట్టుకునే విషయములైనా సరే, జాగ్రత్తగా ఉంటే ఈ వారంలో మీకు మంచి ఫలితాలనేది ఉంటాయి. రెండవది ఈ వారంలో ఈ వారం చివరిలో ప్రశాంతత కలిగే అవకాశం ఉంటాయి. ప్రశాంతతతో పాటు సంతోషమైనటువంటి విషయాలు కలిగే అవకాశం ఉంటాయి. అంటే మొదటి వారంలో మీరు కొన్ని జాగ్రత్తలు పాటించుకోవాలి. ఏ విధానంగా? ఆర్గ్యుమెంట్లు, అనవసర ఖర్చులు ఇటువంటిదన్నీ అవాయిడ్ జేసుకోవాల. ఈ రెండోవదు ఈ రాశి వాళ్ళు మంగళవారం రోజు సుబ్రహ్మణ్యేశ్వర స్వామికి గుడికెళ్ళి, సుబ్రహ్మణ్యేశ్వర స్వామిని దర్శించుకొని వస్తే, ఆగిన పనిలో అవ్వడంతో పాటు, కొత్త ప్రయత్నాలు చేసే వాళ్ళకి సుమూహంగా శుభకార్యం, శుభ విషయం జరగడం గూడా జరుగుతాయి.